ว่าสิ่งหนึ่งที่ฟิลิปส์เราตัดสินใจเข้ามาร่วมตลอดระยะเวลา6ปีที่ผ่านมาก็คือเรามีความตั้งใจที่จะนำนวัตกรรมใหม่ๆนะมาให้ลูกค้าที่อยู่ในเมืองไทยได้เห็นได้สัมผัสนะเพราะเราเชื่อว่าแสงในปัจจุบันนี้มันไม่ใช่เฉพาะในเรื่องของการให้ความสว่างอย่างเดียวละแต่ปัจจุบันนี้มันผนวกเข้าไปกับ IoT ผนวกเข้าไปกับ Data Analytics มันสามารถนำแสงออกไปใช้อย่างอื่นได้มากมายนะครับซึ่งเราอยากให้คนไทยเนี่ยได้สัมผัสกับนวัตกรรมพวกนี้เป็นสาเหตุที่เราทำมาตลอด6ปีลูกค้าที่มาชมฟิลิปก็จะเห็นได้ว่าสิ่งที่เราโชว์อยู่ในบูธเนี่ยเราไม่ได้โชว์สินค้านะแต่เราโชว์นวัตกรรมและเราโชว์คอนเซ็ปต์ LED ก็ได้เข้ามาร่วมงานเป็นสปอนเซอร์สนับสนุนงาน LED Expo ก็เป็นปีที่6แล้วต้องบอกว่าจากการที่ LED เริ่มต้นกับธุรกิจในด้านนี้เราก็เลยได้พัฒนาเข้ามาในเรื่องของการผลิตการจำหน่ายซึ่งเราอาศัยงานนี้ได้มีโอกาสทำให้เราได้เปิดตัวในเรื่องของผลิตภัณฑ์ทำให้เป็นที่รู้จักทางผู้บริโภคกลุ่มผู้บริโภคทั้งหลายนี่ก็รู้สึกว่าเป็นการที่ได้รับการตอบรับเป็นอย่างดีเยี่ยมเลยครับWIP เองเนี่ยมาร่วมงาน LED Expo เนี่ยครั้งนี้นะครับเป็นครั้งที่3ที่ผ่านมาทั้ง3ปีผมเองเนี่ยเห็นการเติบโตของลูกค้าที่มีความหลากหลายนะครับที่เข้าร่วมงานของ LED Expo แล้วก็ผมเองเนี่ยก็มีส่วนที่จะได้ตลาดใหม่ๆเพิ่มขึ้นทุกปีนะครับจากเดิมเลยเนี่ยเรามาออกงานในปีแรกเลยเนี่ยเราเหมือนเราเป็นการ represent ตัวเองว่าเราทำอะไรอยู่ในส่วนของปีที่2ปีที่3เนี่ยเราจะเห็นว่าเรามีการเติบโตขึ้นทุกปีอย่างน้อย 10% ทุกปีสำหรับงาน LED Expo นี้ก็ปีนี้มาร่วมงานเป็นปีที่6แล้วครับความประทับใจในงาน LED Expo เนี่ยออร์แกไนซ์ที่ดูแลการจัดการของเราเนี่ยดูแลได้ดีครับในการเก็บรายละเอียดแล้วก็จนถึงตัวลูกค้าที่เข้ามาจนถึงมีการ business matching ตัวนี้ทำให้ตอบโจทย์ของการทำธุรกิจได้ดีมากครับThe Southeast Asia market is very important for us. Thailand is also very important to us. In this way, we can get more products, more projects from whatever from Thailand or Southeast Asia. So that's why we come to attend. This is very fantastic. I love it.Actually, it's my second time here, and I very enjoy being here. It's a good atmosphere. Yes, we want to further develop in Thailand market. I think it's a market with a lot of potential that we can develop. Obviously, I think LED Expo is the biggest lighting fair in Thailand, right? So we are very excited to join the LED Expo again, and very good feeling to see our old customers coming again. So that's why we're here. The Thailand market is very important for Asian. So that's why we attend Thailand. Some old customer, new customer from Thailand and Indonesia and other Cambodia, Vietnam. So we are appreciate to meet this customer here and to meet other surprise and competitor. I think this fair we are very good for us and for the Asian market. Yeah, it's a good opportunity for the business participants and because we get every opportunity for interaction with the prospective clients and the technological transformation can exchange of.Technology can happen over the business teams here. It's a good win-win situation for everybody. I wish it's a very success and happening in future also. We would like to be participating every year, wherever it is held in the Asian countries. We are here to understand what's the requirement for the international market, how do our product stands with the competitors, and to understand what all new technologies or the innovations are out in the market.
We look forward to compete with the existing brand and also wants to explore and build our own brand in the international market. That's why we are exploring new markets. I think the expo is quite good. You get to know and network with a lot of other existing companies. I will ask other visitors to please have a visit here and try to get in touch with other companies and learn about their products and also to broadcast your products to have a wide audience reach. กราวิเทคเราจอย PCB Expo ปีนี้เป็นปีที่3แล้วนะครับก็เรียกว่าทุกๆปีเนี่ยเราก็เห็นความเจริญเติบโตของงานเนี่ยยิ่งใหญ่ขึ้นทุกๆปีนะครับแล้วด้วยที่บริษัทเราเองเนี่ยเราก็เติบโตมากับงาน PCB Expo ค่อนข้างจะเยอะเหมือนกันIt's a good place to like introduce ourselves and connect to other customers. So I'm very pleasure to be here. But I think we are here looking for agents. It's our first priority. Please come here. Thailand is a very good, very friendly place, very country. Food here, awesome. So please come here to attend the exhibition in Thailand.เยอะมากเลยนะครับมีตั้งแต่งานประเภทออโตโมทีฟนะครับอย่างเช่นเครื่องยนต์นะครับเครื่องจักรหรือรถยนต์อะไรพวกนี้นะครับจนไปถึงงานละเอียดประเภทอิเล็กทรอนิกส์เลยนะครับมีครบทุกอย่างเพราะว่าเคียนส์ไม่ได้มีแค่3โปรดักต์ที่เรามาโชว์จุดประสงค์นะคะก็คือทางบริษัทเนี่ยต้องการออกมาโปรโมทสินค้างาน PCB เนี่ยก็จะมีโรงงานที่ผลิต PCB ใช่ไหมคะซึ่งเหมาะกับตัวโปรดักต์ที่เรามาโชว์ในวันนี้ค่ะนวัตกรรมหลากหลายมาที่นี่ที่เดียวค่ะAs this is my first time here in LED Exposure, though I am not in this business right now, but I am here to gaining ideas to start new business. Yeah, of course, they can come here who are in the same business to gain ideas. Here is a lot of opportunity to see new product, so they can set up their new business dimension. All kinds to do with property development, so development and construction, very good.Great place to come and see new products, new innovations, and development. I can, yes, absolutely, and I'll recommend it. ที่น่าสนใจก็คือเป็นบูธของการไฟฟ้านครหลวงครับที่เป็นรถไฟฟ้ามาดูพวกโคมไฟอะครับสินค้าค่อนข้างแบบเยอะแล้วก็มีหลายๆแบรนด์มาค่อนข้างครบครับมีทั้งจอ LED ทั้งโคมไฟก็มาก็เหมือนแบบได้เห็นเทคโนโลยีอะไรของแต่ละแบรนด์ใหม่ๆด้วยครับงานที่ใช้อยู่อาจจะเป็นพวกหลอด LED ที่เป็นนวัตกรรมใหม่ๆครับก็จะเป็นหลอดโคมไฟถนนแล้วก็ใช้ในบ้านกับคอนโดครับหลอดไฟที่ประหยัดไฟคือจุดประสงค์ของโครงการครับก็อยากให้มาดูนวัตกรรมใหม่ๆนี้มาครั้งที่2ก็ตอนนี้ก็มีหลอดรุ่นใหม่ใช่มั้ยหลอดรุ่นใหม่แล้วก็มีสีสันมีลวดลายอะไรต่างๆไปประดับบ้านอะไรใช้หลอดอะไรเนี่ยมันได้ประหยัดดีแล้วก็ตอนนี้รู้สึกมันถูกลงเยอะเป็นงานที่ดีนะครับมีสินค้าหลากหลายนะครับมีรูปแบบใหม่ๆจากปีที่แล้วที่ผมก็เคยมานะครับก็น่าสนใจครับพอมาดูกันอลังการนะเพราะว่าไม่เคยเห็นอย่างนี้คือไอ้อย่างที่เราสนใจอ่ะเพราะเราก็ขายอยู่ด้วยมันก็เลยเข้ากันเลยแค่หลอด LED อย่างเดียวเนี่ยเราก็ดูจะไม่ทั่วแล้วมันต้องเดิน3วันน่ะวันเดียวไม่พอหรอกเคยมา 2-3 ครั้งแล้วค่ะคือเราเป็นร้านค้าอยู่แล้วเนาะแล้วก็เราก็ขึ้นมาหาซัพพลายที่ว่าหาสินค้าใหม่ๆเพราะว่าเราขายกับโรงแรมร้านอาหารอะไรเนี่ยเขาก็มาถามสินค้าใหม่เรื่อยๆบางรายการเรายังไม่ได้รู้แต่ลูกค้ารู้ละเพราะฉะนั้นเราเลยขึ้นมาหาสินค้าใหม่ให้ลูกค้านิดนึงปีนี้น่าจะเป็นเทรนด์ที่โซลาร์เซลล์ที่คู่กับ LED ว่าน่าจะต้องเอาโซลาร์เซลล์เข้ามาร่วมกันเยอะขึ้นงาน LED ก็มีประโยชน์สำหรับไม่ว่าจะเป็นลูกค้า
โดยตรงหรือว่าเหมือนร้านค้าโรงแรมอะไรเนี่ยเราก็ได้ดูสินค้าใหม่ๆมีคู่ค้าเยอะขึ้นได้ดูตลาดมากขึ้นมาดูก็คือเป็นหลอดไฟ LED ค่ะที่ใช้กับเฟอร์นิเจอร์หลากหลายดีมีให้เลือกเยอะดีค่ะใครที่กำลังหาดูหลอดไฟก็เชิญมาดูที่งานนี้ได้นะคะก็นะครับได้ความรู้เพิ่มเติมนะครับพอดีผมเป็นคุณครูนะครับแล้วก็จะนำความรู้ตรงนี้นะครับที่ทางบริษัทเขาได้จัดตรงนี้นะครับถือว่าดีมากฝึกให้เด็กทำในเรื่องของไฟฟ้าอิเล็กทรอนิกส์นะครับเป็นการเพิ่มทักษะความรู้ให้กับเด็กเฮานะครับในยุคปัจจุบันนะครับให้ก้าวทันเทคโนโลยีครับถือว่ามีประโยชน์มากๆครับสำหรับการศึกษาคิดว่ามาแน่นอนครับผมนะถ้ามีโอกาสก็คงจะพาเด็กมาด้วยครับมาทำบอร์ดแล้วก็ใช้โปรแกรมดีไซน์สปาร์คแล้วก็คายแคดครับสนุกดีครับถ้ามีก็มาอีกครับขอเชิญชวนมางานนี้นะครับ